ตนสูตรผูกตี้หนึ่ง ในทีฆนิกาย โปรดสดับตับฟังได้ ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา กุสินารายัง วิหะรันติ สาธะโว ฟังราสัปปุริสะตังหลาย กำมีต้นว่า เอวัมเม สุตัง นี้เป๋นต้นเป๋นเก๊าแห่งธรรมเตสนาในมหาสุตตนสูตร อันมีมาในกัมภีร์แห่งทีฆนิกาย มหาวัคอันสำแดงซึ่งเมืองอันจื้อว่าโกสาวดีก็มีแล สัตถาสัพพัญญู พระพุทธเจ้าได้ตรัสแก่พระมหาอานันทะเถรเจ้า ในเมื่อสถิตสำราญอยู่หว่างต้นไม้สาละพฤกษ์ในสวนสาละวัน ในกาละเมื่อนั้น ต๋ามดังผู้ข้าต๋นจื้ออานันทะได้สำแดงวิสัชนาไปนานี้แด่เต๊อะ กาละสะมะเย ยังมีในกาละเมื่อใก้ สัพพัญญูพระพุทธเจ้าจักได้เสด็จดับขันธปรินิพพานในวันในกาละเมื่อนั้น พระพุทธเจ้าแห่งเฮาได้เสด็จนั่งอยู่ในระหว่างต้นสาละพฤกษ์ในสาละวัน อันเป๋นตี้แว่พักยั้งอยู่แห่งพญามัลลกษัตรา ตี้มีจิ่มใก้เมืองกุสินารา ในกาละเมื่อนั้น ส่วนอันว่ามหาอานันทะเถรเจ้าก็เข้าไปสู่สำนักพระพุทธเจ้าเถิงตี้สถิตนั่งอยู่แล้ว ก็ถวายอภิวาทวันตา ก็นั่งลงยังตี้ควรแห่งต๋น เกือกันว่านั่งลงแล้วก็จึงกราบทูลสาว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า ผู้ข้าขออาราธนาพระพุทธเจ้า อย่าได้เสด็จดับขันธปรินิพพานในเมืองเล็กเมืองน้อยตี้นี้ ในเมืองอันใหญ่ตี้อื่นก็หากมีอยู่มากนัก เป๋นต้นว่า เมืองจัมปานคร เมืองราชคหนคร เมืองสาวัตถี เมืองสาเกตนคร และเมืองโกสัมพีนคร เมืองปาราณสีก็มีมากนัก ขอพระสัพพัญญูพระพุทธเจ้าจงเสด็จเข้าไปปรินิพพานในเมืองฝูงนี้แด่เต๊อะ กษัตตาพราหมณาบดี ล้วนแต่มหาศาล มีเข้าของเงินคำก็มาก เขาก็ปากั๋นหาเลื่อมใสยังพระตถาคตเจ้ามากนัก ก็มีอันว่าหมู่เขาตังหลาย จักกระทำสักการะปู๋จายังพระพุทธสรีระแห่งพระตถาคตเจ้าดังนี้ โส ภะคะวา ส่วนพระพุทธเจ้า จึงตรัสว่า โส ดูราอานันทะ ต้านอย่าได้กล่าวกำดังนี้ว่า เมืองนี้เป๋นเมืองน้อยเมืองดอน เมืองกิ่งดังอั้นแด่เต๊อะ เฮาจักกล่าวเล่ายังเรื่อง เล่าเรื่องหื้อฟัง อตีเต กาเล ในกาละปางก่อน มีพญาจักรวรรดิต๋นนึ่งอยู่ มีจื้อว่ามหาสุทัศนะ เป๋นมหากษัตราอยู่ได้อุสสราชาภิเษก มีไชยผาบแป๊ในตีบ มีน้ำมหาสมุทรตังสี่เป๋นเขต เถิงเป๋นผู้มีชนบทตั้งมั่น อันว่าเมืองกุสินารายณ์นี้หากเป๋นราชธานี มีจื้อกุสาวดี ก็มีเป๋นตี้สถิตอยู่แห่งพญา มหาสุทัศนะ ในอาคารบริเวณขงเขตตั๋วเมืองนี้ ด้านทิศหนบุรพา ตางวันออกและปัจฉิมข้างตางวันตก จบเผี้ยวกาละยาวกว้างได้ 12 โยจนะ ก็มีส่วนอันว่าอุตตรทีปหนเหนือแล ตังทักขิณาหนใต้กว้างได้ 7 โยจนะ ก็มีอานันทะ ดูราอานนท์ กากุสาวดีราชธานีตี้นี้เป๋นเมืองอันอุดมสมบูรณ์มากนัก อันว่าปัจจานาราษฎร์ตังหลาย มีมากนัก กังแก้นเต๋มเมือง และก๋านกระตำเสาะว่าหากิ๋นก็พร่ำพร้อมบริบูรณ์ บำเป็งสะดวกสบายมากนัก เหมือนประดุจจะดังอารา กามันตราชธานีของหมู่เตวดาสันนั้นเต๊อะ เมืองกุสาวดีราชเทวีตี้นี้บ่ปราศจากก๋านอันสงบมาเสี้ยง 10 ประก๋าน ตังเวลากลางวันตราบต่อเต้ากลางคืนนะ คือว่าเสียงจ๊าง เสียงม้า เสียงรถ เสียงก๋อง เสียงปิน เสียงขับร้อง เสียงสังฆา และเสียงประโคม เสียงเรียกร้องซึ่งกั๋นนะ ไปมาว่าเจิญต้านจุ่งกิ๋นยังสันหื้ออิ่มครบสันเต๊อะ 10 ประก๋านสันนี้ กุสาวดีราชธานีตี้นี้ยังวงแวดล้อมไปโดยก๋ำแปงอันเจ็ดจั๊น จื้อว่าก๋ำแปงล้วนไปแล้ว โดยคำมาจั๊นนึ่ง และโดยเงินจั๊นนึ่ง โดยเกี้ยววิทูลจั๊นนึ่ง และประดับเกี้ยวผลึกจั๊นนึ่ง โดยเกี้ยวโกเมนจั๊นนึ่ง และประดับโดยเกี้ยวสลาคำจั๊นนึ่ง ประดับโดยรัตนาจุประก๋านจั๊นนึ่ง กุสาวดีราชธานีนี้มีประตู๋สำหรับวรรณะสี่ประตู๋นึ่ง และโดยคำประตู๋นึ่ง โดยเงินประตู๋นึ่ง โดยเกี้ยววิทูลประตู๋นึ่ง ประดับโดยเกี้ยวผลึก ประตู๋ข้างในยังมีเสาพระเนียรปักไว้ประตู๋ในเจ็ดต้น ต้นนึ่ง ผังลงลึกสี่เล่ม คนยืนสูง 12 เจ้น คนยืนต้นนึ่ง และประดับคำต้นนึ่ง ประดับเงินต้นนึ่ง ประดับเกี้ยว และเกี้ยวผลึกต้นนึ่ง ประดับโดยเมนต้นนึ่ง ประดับโดยเกี้ยวบุษราคำต้นนึ่ง ประดับโดยรัตนาจุประก๋าน และกุสาวดีราชธานีตี้นั้นยังแวดล้อมไปโดยต้นตาลตังหลาย และต้นเงินต้นคำตังหลาย และส่วนอันว่าต้นตาลตี้แล้วโดยคำนั้น ลำต้นหากเป๋นไปโดยคำแต่ใบและหน่วย และโดยเงินต้นตาลตี้แล้วโดยเงิน ลำต้นแล้วโดยเงินแต่ใบและหน่วย โดยคำต้นตาล และโดยเกี้ยววิทูลลำต้น และโดยเกี้ยววิทูลแต่ใบและหน่วย ประดับโดยเกี้ยวผลึกต้นตาลตี้แล้วโดยเกี้ยวผลึกแต่ใบและหน่วย ประดับโดยเกี้ยววิทูลต้นตาลตี้แล้วไปโดยเกี้ยวโกเมน ลำต้นโดยเกี้ยวโกเมนแต่ใบและหน่วย ประดับไปโดยบุษราคำต้นตาลตี้แล้วโดยเกี้ยวบุษราคำ ลำต้นหากเป๋นไปโดยเกี้ยวรัต ตาลตี้แล้วไปโดยรัตนาจุประก๋าน และปุณละมวลดีละเมาเอาใจ๋ เหมือนประดุจจะดังปัญญาตุริยะดนตรีห้าประก๋าน ตี้ปุคคละเคิงได้ หากเคิงไว้ดีแล้ว หากต่อยโดยผู้ตี้แก่นสำนาญ มีเสียงอันม่วนอันเพราะปูนดีละลมเอาใจ๋ เมื่อเวลาได้ฟัง จ๋นม้อยหลับไปสันใด ตาลตี้ตั้งอยู่ย้ายไว้ดีงาม เมื่อลมมาพัดมาวีหื้อตี๋ต่อยต้องเสียงดังอยู่สันนั้นเหมือนกั๋นจะแล อานันทะเหย สามัญเญ กาละสมัยนั้น กุสาวดีราชธานีมีมากในนักเลงและนักเลนะ คนดื่มกิ๋นปากั๋นสนุกม่วนงันไปต๋ามเสียงตานตี้ตั้งอยู่ ย้ายอยู่เป๋นนาเตียวเลียงหลาย เมื่อลมมาตี๋เมื่อตวยต้องลมก็มีแล พระพุทธเจ้าได้ตรัสสรรเสริญวรรณนา ยังเมืองกุสาวดีราชธานี โดยประก๋านต่างๆ สันนี้แล้ว พระตนผันเผียวสัพพัญญูจึงตรัสยังรัตนาอันเป๋นองค์ลักษณะแห่งพญาจักรวรรดิราช คือปรากฏแก่พระมหาสุตนะสืบต่อไปไปนา เปื้อหื้อเป๋นกะเถตุมหากะยะตาปุจจา ว่าดูราอานันทะ อันว่าพระมหาสุทัสสนะตน อันประกอบไปโดยรัตนาเจ็ดประก๋านนั้นเป๋นสันใดจา ดูราอานันทะ ในเมื่อพญามหาสุทัสสนะจักกะโล พระเกศเกล้าดำหัวในวัน 15 ค่ำ อันเป๋นวันอุโปสถศีล จะลงรักษายังอุโปสถะ เสด็จขึ้นสู่ปราสาทอันประเสริฐ ส่วนอันว่ารัตนา อันเป๋นทิพย์อันมีสีหากได้ปันนึ่ง พร้อมโดยวง พร้อมโดยขุมบริบูรณ์ไปโดยอาก๋านตังมวลได้ปรากฏเกิดขึ้นต้านเต้า โดยเนตราหา ควายเนตราหันแล้วก็มาติคะนิงใจ๋ว่า พระราชหฤทัยว่า เฮาได้ยินเรื่องนี้มาแล้ว ผู้ใดเป๋นขัตติยราชา ราชาภิเษกแล้วได้อาบองค์สรงเกศในวัน 15 ค่ำ อันเป๋นวันอุโปสถศีลนะ ถ้าลงรักษายังอุโปสถศีล เสด็จขึ้นสู่ปราสาทอันประเสริฐ ยังการัตนาอันเป๋นทิพย์ มีวงมีขุมประกอบบริบูรณ์ด้วยอาก๋านตังมวล ปรากฏเกิดขึ้น พญาต๋นนั้นจึงจักมีอำนาจเป๋นพญาจักรวรรดิราชดังนี้แน่แต๊ เฮาจักได้เป๋นพญาจักรวรรดิแต๊แล บ่สงสัย ลำถัดแต่นั้นไป พญาเจ้ามหาสุทัสสนะเสด็จลุกจากบัลลังก์ก๋านตี้นั้น ตะลงกระทำผ้าภูษาสะปายแหลงพระหัตถ์เบื้องซ้าย ตะลง ถือลูบถือเอาอย่างนั้นต้นคำมา พระหัตถ์เบื้องขวาตะลงยังรัตนา ป๊นจักกงจักคืนแล้ว ก็จึงตรัสว่า จักการัตนะจ๋ำเริญจงเป๋นไป จักการัตนะจ๋ำเริญจาแล ผาบแป๊ในกาละนั้น อันว่าจักการัตนะนั้นก็ตัดซื่อไปตางปราทิมาทิสะ พญามหาสุทัสสนะ พร้อมด้วยจตุรงค์นิเสนา ก็เสด็จติดต๋ามตวยไปยังรัตนะ จุกอยู่ตี้ไหน จุกอยู่ตี้ไหน ประเทศตี้ใด พระมหาสุทัสสนะก็เสด็จอยู่พักยั้งแรม โดยจตุรงค์เสนาโยธาตังหลาย ในประเทศตี้นั้น อันว่าปราทิมาทิสะพระราชาก็เป๋นปฏิปันนะปาเอากั๋นเข้าเฝ้าพระมหาสุทัสสนะ ก็ทูลนะ ข้าพซึ่งเสด็จดังนี้ว่า ข้าแด่มหาราชะเป๋นเจ้า ขอมหาราชะเป๋นเจ้าจุ่งเสด็จมาแต่เต๊อะ พญาเจ้าเสด็จมาดีแล้ว ราชสัมปัตติแห่งผู้ข้าตังหลาย เตียนย่อมเป๋นของแห่งพระมหาราชะเจ้า กันว่าจักการัตนะก็ยังเข้าสู่สมุทรดานบ่ปูราทิมาทิสะแล้วก็ กลับเวียนไปตางทิศทักขิณาด้านใต้ ย่างเข้ามาสู่สุดด้านทักขิณาทิศกำใต้ แล้วก็กลับเวียนไปสู่อุตตรทิศหนเหนือ พระมหาสุทัศนะตะลงตีบต๋ามตวยไป พร้อมด้วยจตุรงคเสนาจักรรัตนา จุกอยู่ในประเทศเขตตี้ใดก็เสด็จเข้าไป พักยั้งแรมอยู่ในประเทศตี้นั้น ประกอบไปโดยจตุรงคเสนา ก็อันว่าอุตตรทิศพญาตี้เป๋นราชาศัตรู ต่างคนก็ต่างเอากั๋นเข้ามาเฝ้ายังพญามหาสุทัศนะ แล้วก็ทูลสั่งเจิญเสด็จดังนี้ว่า ข้าแด่มหาราชเป๋นเจ้า ขอพระมหาราชเป๋นเจ้า เสด็จมาดีแล้ว ดังราชสัมปัตติแห่งผู้ข้าเตียนย่อมเป๋นของมหาราชเป๋นเจ้าจะแล ขอมหาราชเป๋นเจ้าจุ่งประทานพระราชโอวาทแด่เต๊อะ พระมหาสุทัศนะก็ตรัสหื้อโอวาทกำสอนดังนี้ว่า ต้านตังหลายอย่าได้ฆ่าสัตว์ อย่าได้ถือเอาของแห่งผู้อื่นตี้ต้านบ่ได้หื้อ บ่ควรผิดนา ปฏิบัติผิดกับด้วยกามคุณ บ่ควรกล่าวกำจุล่าย บ่ควรดื่มกิ๋นน้ำเมา ต้านจุ่งมีสติใจ๋สวย มีสิทธิใจ๊สวยต๋ามใจ๋แห่งต้านเต๊อะ ว่าดังนี้เล่า ในอุตตรทิศนั้น พญาตี้เป๋นราชศัตรูก็ปิ้นอ่อนน้อมต่อพระมหาสุทัศนะจุประก๋านก็มี ส่วนอันว่าจักรราชนั้นก็ปะแป้จานะไปทั่วปฐวี เขตมหาสมุทรสาครเป๋นเขตได้ราบเปียงสมเด็จแล้ว ก็กลับปอกไหว้อวยหน้าขึ้นมาสู่กุสาวดีราชธานีแห่งตน ก็ปรากฏแก่พระมหาสุทัศนะตี้ประตูทวานะ ไปในมหาราชวัง ณ ตี้มุขวันออก ว่าราชก๋านกระตำเรื่องก๋านไปในราชวัง สว่างแจ้งไปโดยโอภารัศมีจักรรัตนะ หันมาปานสันนี้ก็ได้ปรากฏเป๋นคู่บุญปารมี แก่มหาสุทัศนะจักรวรรดิก็มีโดยประก๋านดังกล่าวมานี้แล ประก๋านนึ่ง สวรรค์รัตนะก็ได้ปรากฏแก่พญามหาสุทัศนะจักรวรรดิราชา หากเป๋นม้าอันขาวล้วนถ้วนจุประก๋าน ส่วนว่าต๊องและหัวนั้นเป๋นสีดำ มีขนเป๋นปวง เป๋นประดุจจะดังหญ้าปอง หากมีอิทธิฤทธิสยองไปโดยลวงอากาศ หากมีจื้อว่าวราหะวัสสราช ต้านเต้าได้ทอดพระเนตรตาหันแล้วก็ตะลงปอยังพระราชหอระไต จึงตรัสว่า ต้านผู้หาตุ๊กข์บ่ได้ ญาณะคือว่าม้าก็ดีเหมือนกั๋น ถ้าได้ฝึกหัดต่อมา ม้าเกี้ยวนั้นก็ได้ฝึกหัดเหมือนดังอาจารย์ในดีๆ และนายสารถี หากฝึกหัดดีแล้วตลอดเวลากาละเมินนานสันนี้แล้ว อานันทะพระมหาสุทัศนะในเมื่อ จักลองดูยังม้าเกี้ยวต๋นนั้น ปอเถิงเวลายามเจ๊าก็เสด็จเลียบไปตลาดปฐวีมณฑลอันมีมหาสมุทรสาครเป๋นแดนเขต ก็เสด็จกลับคืนมาสู่กุสาวดีราชธานี ตั้งเวลาเสวยอาหารยามเจ๊า อัศวรัตนาหันมาปานสันนี้ ก็ได้ปรากฏเป๋นคู่บุญปารมีแห่งพระมหาสุทัศนะ ก็มีแล แถมประก๋านนึ่ง อิติรัตนา จื้อว่าญิงเกี้ยว ก็ได้ปรากฏพญามหาสุทัศนะ เป๋นอิทธิญิงอันมีรูปสมนมพรรณวรรณะอันเล้างามมากนัก เป๋นดีผ่อดีดู บ่ฮู้อิ่มบ่ฮู้ก้าย บ่สูงบ่ต่ำ บ่ล่ำบ่ปี๋ บ่ดำบ่ขาวจ๋นเกินนะ หลวงผิวพรรณวรรณะแห่งผู้ญิงตังหลาย แต่ก็บ่เถิงวรรณะอันเป๋นติ๊บถูกต้อง ก๋ายะแห่งนางเกี้ยวนั้นก็หากนวลดังคนหิ้วและฝ้ายสันนั้น นางเกี้ยวนั้นเถิงกาละฤดูยามหนาว ตั๋วอุ่นเหมือนฤดูร้อน มีตั๋วอันเย็นและมีกิลกายะอันหอมดังจันทน์หอม เวลาพูดจาก็มีกลิ่นอันหอมฟั่งออกมาจากปากเหมือนดังกลิ่นแห่งดอกอุบลนะ นางมีปกติอันตื่นก่อนและนอน เมื่อต๋ามไปลุนหลัง ป้อยฟังว่าจักโผดปาณีหื้อกระตำสิ่งใดได้ปฏิบัติถูกต้องต๋ามพระราชหฤทัยจุประก๋านนะ กราบทูลสาด้วยเสียงอันม่วนอันเพราะมากนัก แม่นหาว่าใจ๋แห่งนางเล่าก็บ่กึ๊ดคะนิงนอกพระราชหฤทัยแห่งพระมหาสุทัศนะอันใด แห่งนางเป๋นไปโดยอิทธิรัตนะ ได้ปรากฏเกิดมาเป๋นคู่ปารมีแก่พญาสุทัศนะจักรวรรดิแต๊แล อานันทะ พระมหาสุทัศนะเมื่อจักลองดูยังคหบดีรัตนะคุณคังเกี้ยว จึงตรัสวาจากับโดยคหบดีว่า ดูกราคหบดี เฮามีความต้องก๋านเงินและคำ ก็ได้เสด็จลงเรือนะ ตัดข้ามกระแสน้ำไปแม่น้ำคงคาแล้ว คหบดีจึงกราบทูลไหว้สาว่า ข้าแด่มหาราชเจ้า ถ้าเป๋นสันนั้นจุ่งเอาเรือเข้าเทียบริมตลิ่งข้างนึ่ง ตรัสว่าเฮาต้องก๋านเงินและคำตี้นั่น กันว่าคหบดีนั้นก็จึงหาสาไหว้สามือตังสองลง จุ่มลงไปในน้ำ ยกมาหน้อยนึ่งก็เต๋มไปโดยและเงินและคำ ขึ้นมากราบทูลสาว่า ข้าแด่มหาราชเจ้า เต้านี้ก็คงว่าปอด้วยราชประสงค์ เต้าตี้เป๋นอันว่าผู้ข้าได้สยองต๋ามดังราชประสงค์จะหรือ ทูลเจ้าจึงตรัสว่า ดูกราคหบดี เต้านี้ก็เป๋นอันกระตำ เต้านี้ก็เป๋นอันปู๋จาแล อานันทะ คหบดีรัตนะมหันต์เป๋นปานสันนี้แล้ว อันว่าปริณายกรัตนะ เป๋นว่าปัณฑิตรัตนะ ผู้ฉลาดหลบแหลม มีผญาปัญญาสามารถโต้กราบทูลสารแนะนำหื้อพญามหาสุทัศนะ ดำเดินไปโดยตี้ควรเข้าไป หื้อหลีกไปในตี้ควรหลีก หื้อตะลงยังก๋านย่างตี้ในควรตี้ย่าง ปริณายกรัตนะ นั่งเข้าเฝ้ายังเต้าพญาทูลสาดังอั้นแล้วว่า ข้าแด่มหาราชเจ้า จุ่งปลงวางเสียยังลากิจก๋านดังเต๊อะ ข้าพระบาทเจ้าจักปกป้องผ่อเล็งดู อานันทะ ปริณายกะเกี้ยวหันมาปานสันนี้ หากปรากฏคู่บุญปารมีแห่งพญาสุทัศนะจักรวรรดิราชเต้า ประกอบไปโดยรัตนะเจ็ดประก๋าน ดังได้วิสัชนา ในเมื่อตรัสยังรัตนะอันเป๋นสัมปติแห่งพญาจักรวรรดิราช หื้อปรากฏแก่พญาสุทัศนะสันนี้แล้ว ก็จึงตรัสยังอิทธิฤทธิตังสี่ประก๋านนะ ของพระมหาสุทัศนะ พญามหาสุทัศนะ มีรูปโสมนมพรรณวรรณะอันเล้างามเป๋นดี ผ่อเล็งดูบ่ฮู้อิ่มฮู้ก๋าย มีผิวพรรณวรรณะอันงามยิ่งนัก ล้ำเลิศกว่าสามัญปุคคละมนุษย์โลกตังหลาย ต้านตรงประกอบไปโดยฤทธีอันเป๋นส่วนนึ่ง และแถมประก๋านนึ่ง ต้านเต๊าเป๋นผู้มีอายุอันยืนอันยานมันมากนัก ตรงอยู่เสี้ยงกาละอันเมินนานกว่าสามัญมนุษย์โลกตังมวล และต้านเต๊าประกอบไปโดยฤทธีและเป๋นประก๋านอันถ้วนสองก็มีแล แถมประก๋านนึ่ง ต้านเต๊ามีโรคาส่วนอันน้อย มีตุ๊กข์น้อย ประกอบไปโดย มีธาตุอันนาเสมอดี เกิดมาแต่ผละบุญนะ บ่เย็นนัก บ่ฮ้อนนัก เกินกว่าสามัญปุคคละในมนุษย์โลกตังมวล แลแถม ข้อสาม และแถมประก๋านนึ่ง ต้านเต๊ามีฮักชอบใจ๋ของหมู่พราหมณ์และกหบดีตังหลาย ประดุจจะดังปิตาผู้ฮักแปงชอบใจ๋บุตราตังหลาย สันนั้นพราหมณ์และกหบดีตังหลาย ก็เป๋นตี้ฮักชอบใจ๋แก่ต้านเต๊า เสมอดังลูกอันเป๋นตี้ฮักชอบใจ๋ของปิตา สันนั้นได้ยกเอาเรื่องนี้แล้วมา อุดหนุนยังความอันนี้ว่า ในกาละครั้งนึ่ง พระมหาสุทัศนะเสด็จออกไปเอี่ยวสวนราชอุทยานะ ด้วยจตุรงคเสนาโยธาตังหลาย ลำดับแต่นั้น พราหมณาและกหบดีตังหลาย เฝ้าพญามหาสุทัศนะแล้วก็กราบทูลสาว่า ข้าแด่มหาราชะเป๋นเจ้า พวกข้าพระบาทเจ้าผู้น้อยตังหลาย จักได้จุ่นจมปารมีแห่งมหาราชะเจ้า หื้อยืนยาวกาละอันนาน ส่วนเต๊าเจ้าก็ทรงเตียนนายสารถีว่า ต้านจุ่งว่าขับรถไปจา เฮาจักไปเล็งดูพราหมณ์และกหบดีเมินนาน เต๊าทรงประกอบไปโดยอิทธินั้นเป๋นประก๋านนั้น ส่วนสี่ และอานันทะพระมหาสุทัศนะจักรวรรดิทรงประกอบไปโดยอิทธิฤทธิสี่ประก๋าน ดังได้วิสัชนาไว้ในอานันทะพระมหาสุทัศนะได้กึ๊ดกะนิ่งว่ากั๋นว่าสันนั้นแล้วจักหื้อ อาคนนาโคขุดนายังสระโบกขัลลานีไว้ระหว่างหื้อห่างกั๋น สระไหนได้ 100 เจ้นขาธนู ในระหว่างต้นตาลฝูงนั้น กันว่าทรงใส่สันนี้แล้ว เต๊าก็หื้อสร้างยังสระโบกขัลลานีเหมือนดังแต่สระนั้นน่ะ หื้อก่อไปโดยดินกี่และสี่อย่าง อย่างละหื้อด้วยคำ มาด้วยคำอย่างนึ่ง หื้อด้วยเงินอย่างนึ่ง หื้อด้วยแก้ววิทูลอย่างนึ่ง หื้อด้วยแก้วผลึกประดา ประดับประดายังสระโบกขัลลานีตังหลายฝูงนี้ อันมีกั๋นนาได้สี่ข้าง สี่อย่างข้างนึ่งและข้างโดยคำข้างนึ่ง โดยเงินข้างนึ่ง โดยแก้ววิทูลนะ ข้างนึ่งโดยแก้วผลึก ข้างนึ่งโดยคำ และแม้ขันใดหื้อประดับโดยคำ และสระโบกขัลลานีฝูงนั้นก็ยังแวดล้อมไปโดย ห้าล้านสี่จั๊นล้านจั๊นนึ่ง และโดยคำมาจั๊นนึ่ง โดยเงินเสาก็แล้วโดยคำมาจั๊น และพานักและโดยเงิน ล้านโดยเงิน และโดยคำมาจั๊น และพานักโดยคำ ลำดับแต่นั้นพระมหาสุทัศนะก็มาทรงกึ๊ดใจ๋ว่าจักหื้อดีแล้ว เฮา จักต้องได้ปลูกดอกบัวหลายอย่าง ในสระโบกขรณีมีดอกอุบลและปทุมมา บุณฑริกยังจักออกได้ทุกกาละฤดู บ่ได้หื้อหมู่คนตังหลายตี้มาล่างลอเล็งดู ได้ปิ๊กมือเปล่า ถ้าลงกึ๊ดดังนี้แล้ว ก็สั่งหื้อกระตำต๋ามดังราชคะนิงจุประก๋านก็มี เต้าอี้ก็ยังบ่สมดังพระราชหฤทัย เจ้าต๋นก็มาคะนิงแถมว่าจักหื้อดีแล้ว เฮาควรว่า ยังสัปปุริสะสำหรับเจิญหื้อคนลงไปอาบน้ำไว้เป๋นตี้ริมฝั่งสระโบกขรณี พรุ่งนี้จะแลจักได้เจิญยังผู้คนตี้มาแล้วหื้อลงไปอาบน้ำ และหื้อสั่งหื้อกระตำมาดังกำคะนิงแล้วก็ยังบ่สมดังพระราชประสงค์แถม พระมหาตาลงกึ๊ดแถมว่าจักหื้อดี เฮาจักต้องตั้งไว้ยังของตานะ อย่างนี้ไว้ตี้ริมขอบสระโบกขรณี คือว่าเข้าสำหรับผู้ต้องก๋านเข้าก็น้ำสำหรับผู้ต้องก๋านน้ำ ว่าผ้าสำหรับผู้ต้องก๋านผ้า ผู้ต้องก๋านยานตี้นอนสำหรับผู้ต้องก๋านตี้นอน อิตถีสำหรับผู้ต้องปฏิบัติ เงินสำหรับผู้ต้องก๋านเงิน และคำสำหรับผู้ต้องก๋านคำ พญามหาสุทัณณะจักรวรรดิราชได้กระตำจุประก๋านสมดังพระราชคะนิงจุประก๋าน ก็มีหั้นแล อานันทะ ต่อมาแถมบ่นานเต้าใด หมู่พราหมณ์กหบดีตังหลายก็มาสาเอาสัมปติเข้าของเป๋นอันมากนัก เข้าไปสู่สำนักแห่งพญาสุทัณณะจักรวรรดิแล้วก็กราบทูลสาไว้ว่า ข้าแด่สมุติเตวะเป๋นเจ้า อันว่าสัมปติของข้าเข้าของอันเป๋นอันมากนักนี้ พวกข้าพระบาทเจ้าตังหลาย ผู้น้อยตังหลายนำมาถวายเฉพาะมหาราชเป๋นเจ้าเต้าอั้น ขอมหาราชเจ้าจุ่งมีพระมหากรุณาฮับเอาแด่เต๊อะ ส่วนอันว่าเต๊าเจ้า แตนตี้จักฮับเอาก็ซ้ำตรัสว่า ดูกราต้านตังหลาย จ้างมันเต๊อะ เฮามีความยินดีกับโดยต้านตังหลาย สัมปติเข้าของเป๋นอันมากนักสันนี้ พวกต้านนำเอามาเปื้อพระองค์ต๋นเฮา ด้วยศีลธรรมอันชอบ ขอจุ่งเอากลับคืนไปเป๋นของต้านตังหลายเหมือนเก่าแด่เต๊อะ และขอหื้อนำเอาไปจากตี้นี้หื้อนักยิ่งกว่าเก่าแด่เต๊อะ เมื่อถูกกล่าวตรัสคืนสันนั้นแล้ว เขาก็บ่ก๋านตั้งใจ๋ไว้แต่ก่อนอ่อน เรื่องก็หลีกเรื่องออกไปปรึกษาหารือกั๋นแถมว่า ก๋านตี้หมู่เฮาตังหลาย เอาสัมปติเข้าของตังหลายฝูงนี้ปิ๊กคืนไปยังเกหาเรือนเฮาแถมนั้น นำเป๋นก๋านอันบ่สมควรแต๊แล ตางตี้ดีเฮาควรนะ พร้อมเปียงกั๋นจางนิเวศปราสาทถวายแด่พระราชเจ้าจักสมควรจะแล เมื่อปรึกษากั๋นสันนี้ ข้าแด่สมุติเตวมหาราชเป๋นเจ้า ผู้ข้าผู้เป๋นจอม แห่งพระมหากษัตริย์ตรา พวกข้าพระเจ้าตังหลายจักเอาสัมปติตังหลายฝูงนี้สร้างยังปราสาทราชนิเวศถวายแก่พระมหาราชเจ้า หาจิมาอนาถามหาราชเจ้าสร้างปราสาทราชนิเวศถวายพระมหาราชเจ้า ท้าวสักกะจอมเตวราชเตวดาเจ้าตาวติงสาตะโลง ปรารภว่าจักสร้างถวาย จึงมีพระราชอาญาบังคับหื้อวิษณุกรรมเตวบุตรมาสร้างธรรมปราสาทราชนิเวศ หากปรากฏต๋ามตี้สัพพัญญูพระพุทธเจ้าหากได้ตรัสแก่พระมหาอานันทมัจจุราช อานันทะ ลำดับแต่นั้นไป สักการะอินทเทวราช เจ้าฟ้าได้ตรงฮู้ยังพระราชหฤทัยแห่งพระมหาสุทัสสนะ จึงมีราชเตวะอาชญาตรัสเรียกหามายังวิษณุกรรมเตวบุตร แล้วจึงมีพระราชอาชญาว่า ดูราวิษณุกรรมเตวบุตร ต้านจุ่งลงไป ไปสู่มนุษย์โลกเมืองคน แล้วจุ่งไปเนรมิตปราสาทราชนิเวศ อันมีจื้อว่าธรรมปราสาท เปื้อพญามหาสุทัสสนะจักรวรรดิราชแด่เต๊อะ เมื่อนั้นวิษณุกรรมเตวบุตรก็ฮับเอาอาชญาแล้วก็อันตรายกลับหายไปจากตาวติงสาสวรรคเตวโลก ได้มาปรากฏก๋างกองส่องหน้าแห่งพระมหาสุทัสสนะ โดยความรีบเร็วปานะ เปรียบไปโดยจุดจะดังคนมีก๋ำลังอันมากนัก หากเหยียดแขนและงอ หรือว่างอแขนและเหยียดไปสันนั้นแล้วกั๋นว่า แล้วก็จึงกราบทูลสาว่า ข้าแด่สมมุติเทวราชาเป๋นเจ้า ผู้ข้าจักเนรมิตยังราชนิเวศอันมีจื้อว่าธรรมปราสาท ถวายแก่มหาราชาผู้ทรงธรรม เมื่อนั้นส่วนอันว่าเต๊าเจ้าก็ทรงฮับเอาด้วยกามก๋านตุ้มหิภาวะอยู่บ่ปากก็มีแล ดูราอานันทะ ส่วนว่าธรรมปราสาทหากมีวัตถุตี้ปอสร้างมีสี่ประก๋าน ส่วนสูงปื้นไปบนนะ กว้างสี่เจ้นโคนา คือว่าอันนึ่งหากแล้วไปด้วยคำ อันนึ่งหากไปแล้วไปด้วยเงิน อันนึ่งหากไปแล้วด้วยแก้ววิโตนะ อันนึ่งแล้วไปด้วยแก้วผลึก ธรรมปราสาทหากมีเสาได้ 84,000 ต๋น แบ่งเป๋นสี่ประก๋าน เสาประก๋านนึ่งและโดยคำ ประก๋านนึ่งโดยเงินนะ ประก๋านนึ่งโดยแก้ววิโตน เสาประก๋านนึ่งหากเป๋นไปโดยแก้วผลึกก็มีแล ปาปูด้วยแผ่นนาสี่ประก๋าน ประก๋านนึ่งปูด้วยคำ ประก๋านนึ่งปูด้วยเงิน ประก๋านนึ่งปูด้วยแก้ววิโตน ปูด้วยแก้วผลึก มีคันไดเสาสี่สี่แล ก๋ำแปงเป๋นสี่ประก๋าน ขั้นไปประมาณนึ่งแล้วโดยคำ ประก๋านนึ่งโดยเงิน ประก๋านนึ่งโดยแก้ววิโตน ประก๋านนึ่งโดยแก้วผลึก คันไดตี้แล้วโดยแก้วและคันไดแล้วโดยคำ สิ่งอันนั้นแล แล้วโดยแก้วโดยคำ สิ่งอันใด แล้วโดยเงิน คันไดตี้แล้วโดยแก้ววิโตน แม่นคันไดก็แล้วโดยแก้วตังหลาย ส่วนอันว่าธรรมปราสาทหลังนี้มียอดได้ 84,000 ยอด ก็แบ่งออกเป๋นนะ สี่ประก๋าน ยอดปราสาทนึ่งแล สับโดยคำ ยอดประก๋านนึ่งโดยเงิน ประก๋านนึ่งโดยแก้ววิโตนนะ และดูกราอานันทะ ลำดับแต่นั้นไป พระมหาสุทัสสนะจักรวรรดิราชาก็คะนิงใจ๋ว่า กันว่าเฮาสร้างส่วนตานแล้วโดยคำตังมวลไว้ตี้ประตู๋เรือนยอดหลังใหญ่ เป๋นตี้เฮาจักพักยั้งเมื่อเวลากลางวันแล ว่าจักดีจะแล กันว่าเต้าก็ ปงราชอาญาหื้อสร้างส่วนตานแล้วโดยคำไว้ตี้ประตู๋เรือนนั้นมียอดหลังใหญ่ เป๋นตี้ไว้พักอยู่เมื่อกลางวันนะ อันว่าธรรมปราสาทนั้นหื้อแวดล้อมไปโดยหาล่างมีล้านมีสองจั๊น จั๊นนึ่งหื้อแล้วโดยคำ จั๊นนึ่งหื้อแล้วโดยเงิน ส่วนจั๊นตี้แล้วโดยคำนั้นก็หากมีเสาอันประดับโดยคำ ดูกราอานันทะ ตาข่ายแห่งเด็งฝูงนั้น เมื่อลมมาปั๊ดมาตี๋ หากมีเสียงอันม่วนอันเพราะมากนัก เป๋นตี้อภิรมย์ จมจื้นยินดีมากนัก และเปรียบเทียมไปเหมือนดังเสียงตุริยะดนตรีห้าประก๋าน ตี้ปุคคละผู้ตี๋หากตกแต่งหื้อได้แล้ว ผู้ดีดผู้สี หากจำนาญแก่นมากนัก เตียนย่อมเป๋นตี้ละเมาเอาใจ๋แก่ผู้ได้ยินได้ฟังจะแล ดูกราอานันทะ สมเย ในกาละเมื่อกุสาวดีราชธานี หากมีนักเลงนักเลนและคนดื่มคนกิ๋น เขาหากได้ฮับความสนุกสุขเสริญด้วยเสียงหาเด็งและเสียงลมหากมาปั๊ดมาวี ธรรมปราชเสียงปราสาทหลังตี้นี้สมเด็จนาเสียงแล้วเป๋นตี้ฝากใค่ผ่อเล็งดู เมื่อเล็งดูแล้วกระตำหื้อต๋าหาฟ้าฟัง เปรียบเทียมในรัตนกาละ คือว่าเดียนะ สุดเสี้ยงแห่งฤดูฝน ในเมื่อหาท้องฟ้าหากแจ้งใส ปราศจากเมฆและฟ้าบดบัง พระอาทิตย์หากแผ่รัศมีไปทั่วท้องฟ้าสันใด อันว่าธรรมปราสาทก็หากเหมือนสันนั้นแล ยามตี้จักผ่อเล็งดู อาเตียนย่อมกระตำหื้อต๋ามืดต๋ามัวไปก็มีแล เมื่อสร้างธรรมศาลาปราสาทเสด็จบ่และมวลแล้ว ก็มาคะนิงในพระราชหฤทัย ก็จึงมีราชอาชญาหื้อสร้างยังศาลาโบกขรณี อาคารนาเรียนอันกว้างละขวางในพระบาลีตี้ได้ตรัสเตสนาแก่มหาอานันทะเถรเจ้า อานันโต ดูกราอานันทะ ลำดับแถมนั้นไป พระมหาสุตตนะมาตลุงคะนิงใจ๋ว่า กันว่าเฮาสร้างศาลาโบกขรณีไว้ตังไปหน้าธรรมปราสาท จึงจักว่า เหมาะสมควรแต๊ดังอั้น กันว่าเต้ากึ๊ดสันนี้แล กึ๊ดสร้างศาลามีจื้อว่าธรรมโบกขรณีไว้ดังราชประสงค์แล้ว อันว่าธรรมโบกขรณี ตั้งหนบุพพาทิศวันออก ปัจฉิมทิศหนวันตก ยาวข้างในประมาณว่ายาวได้โยชนะหนึ่ง ส่วนอันว่าทิศหนตังเหนือและทิศหนตังใต้กว้างได้โยชนะหนึ่งก็มีแล ก่อไปโดยเครื่องก่อสี่ประก๋าน ประก๋านนึ่งหื้อแล้วโดยคำ ประก๋านนึ่งหื้อแล้วโดยเงิน ประก๋านนึ่งหื้อแล้วโดยแก้ววิทูล ประก๋านนึ่งหื้อแล้วโดยแก้วผลึก แม่นขันไดก็โดยแก้ววิทูล สี่ขันไดแล พนักก็แล้วโดยแก้วผลึก ขันไดตี้แล้วโดยแก้วผลึก แม่นขันไดก็แล้วโดยแก้วผลึก สี่อันใดก็แล้วโดยแก้ววิทูล และธรรมโบกขรณียังแวดล้อมไปโดยสองจั๊น และจั๊นนึ่งโดยคำ จั๊นนึ่งโดยเงิน จั๊นนึ่งโดยคำ มีเสาโดยคำ คันและขอบโดยเงิน จั๊นตี้แล้วโดยเงิน มีเสาก็แล้วโดยเงินนะ ธรรมโบกขรณีมีต้นตาลนะเจ็ดนะถ้วย หากแวดล้อมอยู่ถ้วยนึ่งประดับโดยคำ ถ้วยนึ่งประดับโดยเงินนะ ถ้วยนึ่งประดับโดยรัตนะจุประก๋าน ต้นตี้แล้วโดยคำ ลำต้นก็แล้วโดยคำ ใบและหน่วยและโดยเงิน ต้นตี้แล้วโดยเงิน ต้นก็แล้วโดยเงินนะ ต้นก็แล้วโดยเงินนะ ใบและหน่วยก็แล้วโดยคำ ต้นตี้แล้วโดยแก้ววิทูล ลำต้นก็เป๋นแก้ววิทูล ใบและหน่วยก็เป๋นแก้วผลึก ต้นตี้เป๋นแก้วผลึก และใบหน่วยก็เป๋นแก้ววิทูลนะ ต้นตี้เป๋นแก้วโกเมนก็ใบและหน่วยก็เป๋นแก้วสุ บุษราคัมมา ต้นตี้เป๋นเกลียวบุษราคัมมา ใบและหน่วยเป๋นเกลียวโกเมศ ต้นตี้เป๋นเกลียวรัตนาจุ๊ประก๋าน และใบและหน่วยก็เป๋นเกลียวจุ๊ประก๋าน ต้นตาลตังหลายฝูงนั้นเมื่อถูกลมปัดนาจอย มีสำเนียงอันม่วนอันเพราะ ควรหื้อปุนดีฟัง เปรียบเทียมไปโดย เหมือนสุสุริยะดนตรีห้าประก๋าน ตี้ปุคคละหากตกแต่งแป๋งดีแล้ว ตี้ตี๋ต่อยโดยผู้ชำนาญ มีเสียงอันม่วนละเมาเอาใจ๋มากนักแล อานันทะ อันว่าเสียงแห่งต้นตาลฝูงนั้น เมื่อมีลมมาปัดซึ่งก็เหมือนดังอันในสมัยในกาละนั้น ในกุสาวดีราชธานี อันหมู่คนเล่นคนกิ๋นตังหลาย หากปาเอากั๋นไปสนุกสุขเสริญต๋ามเสียงแห่งต้นตาล เมื่อลมมาปัดมาปัดจอยสันนั้นแล้ว ในเมื่อธรรมปสาทหากสำเร็จดีแล้ว ธรรมโบกขรณีก็แล้ว พญามหาสุทัศนะจักรวรรดิราชก็ได้ปำเลินนะ ยังสมณพราหมณ์ตังหลายหื้ออิ่มเต๋มไปด้วยสมณบริขารและพราหมณบริขารต๋ามความปรารถนาจุ๊ประก๋านนะ แล้วก็เสด็จขึ้นสู่ธรรมปราสาทในราชตำหนักใหญ่ สมดังพระราชหฤทัยจุ๊ประก๋านนะ ก็มีวันนั้นแล วิสัชนาพราหมณ์ธรรมเตสนายังมหาสุตตนาสูตรผูกถ้วนนึ่งก็มีมาในกัมภีคาทีฆนิกายมหาวรรค ก็บังคมสมเร็จเสด็จ